아유 수학이 좋아. 자. 아이고. 배고파. 아 라면이 진짜 맛있겠다. 아 그러니까. 뭐야 이쪽은 언제 와? 헬로. 계란. 뭐야 계란을? 깜짝. 여러분 깜짝 놀랄 겁니다. 이거 뭔지. 숭어가. 아니 니네들 뭘? 아니 깻잎 한 5장밖에 안 깨면 어떡해? 오늘 아침에 낳은 계란. 아침에? 근데 이게 숫자 이게 어떻게 나는? 아주 잘했다. 그니까 배고프니까 빨리 먹을까? 끓이는 친구들, 굽는 친구들 요렇게 나눌 건데. 자 굽겠다. 저요. 난 장작할래. 나 장작패다 내 발등 찍을 것 같아. 오케이 끓인다. 끓일 거면 네 혼자 해야 돼. 어? 난 구경할 거야. 어? 왜? 난 그냥 볼 거야. 왜? 너는 그럴 거면 넌 출연료. 나는 외국인 난 그런 거 어떻게 하는지 몰라. 얘도 너도 어떻게 하는지 모르. 우리는 보는 거야. 니네들이 보여주는 거지. 우리한테 어떤 느낌인지. 지금 굉장히 어처구니가 없는 친구는 뭐 이런 놈을 데려와. 자 오케이. 가자. 렛츠 고. 자 절로 가시고 아궁이 쪽으로. 아 재료를 씻어야 된다고. 아 예. 재료가 있어요? 요거 그거 길에 있던 이거 쓰라고 준 거예요? 애호박이 이렇게 크다고요? 야 이걸로 사람 치면 진짜 죽어. 애호박이 뭐가 이렇게 커? 하다 그냥. 이 토마토 이건 뭐냐 이거? 먹어봐. 야 이거 진짜 먹어봐. 쇼타 이거 먹어봐. 이거 토마토 먹어봐. 이거 토마토 먹어봐. 아니 토마토 먹어봐 이거. 안 씻었는데 뭘 먹어? 아니야 이거 씻은 거야. 나도 먹었어. 야 나도 먹고 옆집 아줌마 다 먹었어. 아니 방금 토마토 주셨는데 근데 흙이 막 묻는데. 아니야 흙 아니에요. 자연의 은혜. 자연의 은혜. 거짓말 하는 것처럼 같더래. 미와. 이거 벌 받은 거요. 천벌이요 너 천벌. 벌이다. 이거 점점 붙을 거야. 너 이제 자, 와 세네. 자 돌 여러분 해봐. 장작 왔어요. 자 장작 패. 그치. 저 봐봐. 내가 한번 보여주겠어. 자연인의 시범을 좀 먼저 봐. 자 여러분들 아시겠지만은 자, 이것은 힘으로 하는 게 아니야. 다 떨어져. 주위에서. 자 내 뒤로 여기 다 가. 힘으로 하는 게 아니야. 자, 과연 원큐에 한 번에 할 필요 없어. 제가 이걸 매일 하시는 거죠? 나는 한 3일에 한 번에. 3일에 한 번. 3일에 한 번. 그냥 딱 반으로 갈리는 거죠? 자 요렇게 해서 이렇게 잡고 딱 맞춰주는 거야. 요걸 했을 때 내가 요렇게 들어가겠다 해서 딱 잡아주고 했을 때 하고 이렇게 내리셔도 되고 그치? 아, 이분 뭐야? 아니 전혀 안 들어가. 떡 만든. 여기 맞추는 것만 이거 그대로 들었다가 그대로 내리는 거야. 그대로 들었다가 아니, 이분 아니 그대로 내리는 거야. 그대로. 뭐예요, 이게? 제가 해볼게요. 아, 진짜. 해봐. 감이 없어. 딱 일단 반으로 일단 가르쳐. 야 좀 가. 무서워. 반으로 가르쳐. 종섭 일로 와봐. 뭘? 아니 큐어를 붙여. 반으로 갈라준다고. 뭘? 조준. 아니 이게 나를 막기가 쉽지가 않아. 뭐 무기 강화하는 거야? 와다. 와다. 아야. 나도 한번 해볼래. 그렇지. 이거 3일에 한 번씩 하시는 거 맞아요? 아저씨 주작. 자 다음 해봐봐. 잘 맞추고 있어. 에임 좋아. 와, 에임 좋아. 와. 그렇다. 됐어. 어? 이거 소울이. 자, 슛 한번 해봐. 아 얘는 막 뭔가 거침 없어서 무서워. 진짜 날아갈 것 같아. 얘는. 죄송해요 태안 씨. 죄송해요 태양 씨. 어우 시원한데. 아 오케이 준비가 됐어. 이제 우리는 된장찌개 끓이러 갈게 하고 있어. 난 이거 씻고 올게. 어. 나 뭐 씻어야 되는 거지? 이거 이 호박이랑 이거 뭐야? 오늘 심판 간다.
사람 받아라! 죽어! 아, 그렇지. 이게 조금 더 평화로운데? 이거 가지고 되나? 하나 더 넣어야 될 것 같은데. 아 이거 요리 못하는 사람 특인데. 저희에게는 이 최강의 MSG가 있기 때문에. 와라라! 와라라! 나 다 했어. 여기 여러분들 아주 이제 여기 살아도 되겠어. 어? 산속 생활을 아주 열심히 해도 되겠어. 된장찌개에 스팸을 넣는 건 좀 그렇잖아. 스팸? 아, 왜? 너무 좋지. 네 맘이지 뭐. 넣으면 좋아. 너? 자, 고기 조 일로 와봐. 2명 오세요, 2명. 고기 씻어야 2명. 정서봐. 응? 뭐해? 어떻게 구워요? 이렇게 구워요? 아, 이렇게? 근데 이게 고기가 미끄러워서 이렇게 돼요. 아이디어를 생각해보자. 생각해봐. 이것이 자연이라. 아이디어를 생각해봐. 이거 어때요? 되나? 어떻게 했어? 하지 않나? 재영이 꽈배기처럼 했네? 이렇게 흔들어봐. 와. 오. 야, 좋다. 야, 다시 해라, 나. 너무 멀지 않아요? 너무 미끄럽구나. 어떻게 한다고? 이건 내일 모레쯤 먹겠는데요? 그 겉에 게 불이 붙으면 우리 닭갈비 이렇게 먹는다 하지 넣고? 않았어? 반대쪽으로 닭갈비 볶음밥 먹는 거 아니에요? 그리고 아, 뭐야? 아, 우리 주는 줄 알았지. 네. 안 끓는데요? 일단 된장을 먼저 풉시다. 어차피 나중에 넣나 지금 넣나 차이는 없으니까. 얘도 갖고 가. 아닌가? 좀 더 멀어지는 건가? 오, 괜찮은데? 좋은 거 같은데? 응. 다섯 본지를 넣으면 물 얼마나 넣어야 될까? 아, 좋은데? 이거 진짜 여행 온 느낌 나는데? 그니까. 굉장히 좋지 않아요? 와, 여기서 딱 고기랑 소주 계곡에 그냥 팍 빠져가지고 그냥 둥둥 떠가지고 그냥 내일 아침에 그냥 아니 이게 뭐 채소의 맛이 좀 우러나고 해야 되는데 뭐 채소가 호박밖에 없으니 이거. 어우 활활 타. 어우 팔팔 끓어 팔팔 끓어. 원래 라면 만들 때 이거 살짝 밑에 좀 뿌리면 맛있지 않아요? 아닌가? 잘못 들은 건가? 야, 장난 아니야. 갑자기 뜨겁다고? 장난. 아니. 아, 끝에만 묻었어. 와, 야 이거 거의 직화인데? 잠깐만. 야, 얘 방법을. 구출해줘야 돼. 구출해줘야 돼. 방법을. 이렇게 하면 되지, 이렇게. 이머전시. 자, 이거 어떻게 생각해? 일단 냄새 맡아봐. 여기가 나의 천국. 와. 자, 얘는 구출해줄까 이제? 빼자 이거. 와, 씨, 이거 야, 이거 한 입 먹어볼 사람. 존나 뜨거울 것 같아. 기호야, 나 이거 스푼 반만 쓸게. 지금 저기 이머전시야. 왜? 응급처치가 필요해. 야, 정섭이 거기 된장찌개 이머전시 필요하대. 왜? 아, 봐봐. 무슨 왜 맛인데? 어떻게 해도 맛있는 맛이 안 나? 아 그냥 네 맛도 내 맛도 아니야. 아, 김정섭 뭐 한 거야? 맛있어 보이는데? 근데? 라면 스프 같은데? 야, 스팸 때문이네. 물을 살짝 더 넣고. 물 넣고. 아, 그 감칠맛이 없는데? 와, 라면 죽이는데? 자, 이제 드립시다.
우와 종섭이 된장찌개 아니라 스팸국을 끓였는데? 여러분 이건 된장찌개가 아닙니다. 이건 짬뽕이라고 불러주십시오. 부대찌개 같은 느낌인가? 종섭이 중식을 만들었네. 정말 그 사전적 의미의 짬뽕이요. 오케이 드디어 끝났다 여러분 박수. 야, 이제 각자 알아서 할 역할을 아주 너무 잘한 것 같고요. 나 된장찌개 아무도 안 도와줬는데. 뭔 소리야 내가 다 시도했는데. 아 그래. 열심히 일한 만큼 열심히 먹어보도록 합시다. 파이팅! 감사합니다. 감사합니다. 잘 먹겠습니다. 와! 와우 와우. 와! 미쳤다. 나 너무 좋아했어. 와. 와. 고기 어때? 그 그릇을 고기 좀 여기 넣을 수 있어. 뭐 따로 있었어가지고 아마 떨어진 거. 와 너무 배고팠어. 지금 퀄리티를 재고 따질 게 없어. 지금 배가 너무 고팠어. 아 근데 맛있어. 고기도 맛있어. 맛있고 라면도 맛있고. 된장찌개는 안 먹어봤어. 그렇다면 한번 먹어보도록 할까? 찌개 괜찮은데? 괜찮다니까. 나 라면 좀 더 줄 수 있어? 와. 김치 받아온 거야? 엄마. 오 김치 근데 맵다. 김치가 맵다고? 너 맵찔이구나. 아 라면 간 너무 잘 맞췄다. 그치? 라면 남아 있어? 좋다 형 여기 라면 좀만 더. 아 라면 인기 상품이네. 아니 근데 라면을 끓일 거였으면 제가 굳이 된장찌개를 끓일 이유가 있었을까요? 그 된장찌개 양도 그렇게 많지 않았어. 먹어보긴 한 거지. 난 기호 형이 된장찌개를 꼭 먹어줬으면 좋겠어. 괜찮을 것 같아. 아니 그냥 국물 한번 떠먹으라고. 한 먹어줘. 2시간 동안 생초하면 오늘 갑자기 왜? 맛없어? 아니 갑자기 왜가 아니라 만들었으니까 먹으라는 거지. 저 그지가 이름 맛있습니까? 예. 맛있습니까? 몇 년간 피어나모니 하면서 야외 촬영했던 먹었던 것 중에 가장 맛있는 거. 그런 거 같긴 해. 쾌감이 있네. 자연을 잘 느꼈으면 좋겠고 다음에도 또 놀러 오세요. 그건 다음에요? 생각해 볼게요. 쇼타랑 개요는 한국이 처음이었나? 맞아요. 어땠나요? 또 올 것 같나요? 저도 여러분들 만나서 너무 좋았고 가세요 이제. 그럼 저희 설거지는 안 하고 가도 되는 거죠? 아 그거는 아니야. 그거는 포함이야 여기. 아 왜요? 가라며요. 전 지금 당장 갈 생각이었는데. 11시 퇴실 아니에요? 내일 오전. 분리수거 어디요? 저 뒤에 있죠. 아 저 뒤에 있어요? 응. 아 오케이. 오케이. 여러분, 수고하셨습니다. 이제 식사 마무리하고 들어가서 이제 잡시다. 가시죠. Let's go. 저 바베큐 3만 원 계좌로 입금하면 돼요? 오늘은 아 오늘 서비스예요? 내가 해줘서 35,000원. 네? 무료가 아니에요? 직접 해주면 35,000원이야. 아니 뭐 5,000원이나 붙어. 이거 완전 순 날강도 아니야 이거. 원래 이거 45,000원 받는 거 35,000원. 나 먼저 들어간다. 바베큐비 선입금 했는데. 자 그만 먹고 또 내일 아침에 먹어 그거. 자 오늘 일정은 다 끝났고 이제 푹 쉬시면 됩니다. 네. 찾아. 참여하나요? 왜 잠이 안 와? 하루 종일 이렇게 고생. 밝아요. 불이 지금 꺼져 있잖아. 불이 지금 꺼져 있잖아. 잠이 안 와? 예스. 그럼 기다려봐. 내가 꿀잠템을 갖다 줄게. 뭐가 있어? 난 잘 수 있을 것 같은데. 니네들 뭐해? 깜짝이야. 우와. 자, 이것은 경추베개, 족발베개, 귀돌이, 귀돌이를 왜 하고 자요? 백색솜. 이건 뭔 소리? 뭐예요? 이건 좀 무서웠다. 이것은 룸 스프레이. 나 그거 없어도 잘 잘 수 있는데. 자, 이렇게 두고 게임을 하겠다.
아 또 해? 게임을 한번 해야 잠이 와. 예? 자, 게임은 꽃갈 보물찾기. 빠밤. 그걸로 얼굴 가려? 이거 눈을 이제 가려. 아야야 이렇게. 아 하나로? 우와. 와 비주얼. 우와 비주얼 죽이는데? 자, 가보자. 자, 다 써봐 그러면. 자, 3초 있다가 시작. 3, 2, 1, 스타트! 찾아. 자 찾아. 더듬지 마라. 뭐야? 나 무서워 뭐 부딪힐까봐. 찾았어요. 이거 찾은 거 맞아요? 다리 뭔가 부딪혔는데? 어머 이거 뭐야? 뭐야 이거? 찾았다. 왜 여기 열려 있어요? 아니 나 이거 옷걸이 어떻게 잡은 거지? 어디서 나온 거지? 아 얘 뭐야? 이 밑에 어디 있겠지? 아야. 나 뭐 찾았어. 뭐야? 저 눈 떠도 돼요? 이제 하나 찾았는데? 뭐야? 찾았다. 뭐야 이거 카메라인데? 여긴 뭐야? 여긴 바뀐데? 뭐 찾았다. 이거 뭐야? 뭐야 이거 밧줄인데? 찾았다. 찾았다. 오른쪽 좀 틀어. 걸어. 걸어. 벽 타고 걸어. 이제 위로 위에 있어. 손으로 잡아야 돼. 눈 감고 눈 감고 눈 감아 눈 왜 떠더? 그렇지 거기. 그거지. 아 뭐야 써야 되네. 대야. 컴온 이쪽으로 오세요. 이쪽으로 오세요. 이거 어디서 나왔어? 아 그래? 자 손을 한번 쫙 뻗어봐. 하늘 위로. 만세. 아니 고개 들고 에어컨 잘 더듬어봐. 거기 어디 있어? 됐다. 아니 어디 있는 거야? 오케이 그 앞으로 가면 돼. 그 앞으로 가면 돼. 다시 껴. 다시 써. 아니 왜 여기 있는 거야? 아니. 니네 이거 따돌림이야. 니네 이거 따돌리는 거야 지금. 룸스프레이 냄새나. 아니 어디야? 알려줘 와. 우리 방해 안 할 테니까 진짜 한번 찾아봐봐. 진심으로? 진짜 집중한다 그러면? 지금 보고 있어. 있다. 찾았다. 야. 다들 뭐 획득했어? 인타기부터. 나는 안 돼. 안 돼? 지웅이는 뭐 획득했나요? 안 돼. 오 더블 안 돼. 뭐야 너는? 저는 쉬하는 소리요. 야. White noise. 영어로 white noise야. 아니 잠깐만 이거 너무 시끄러운데. 오케이 백색 노이즈. 스탄 뭐 넣었어요? 영주베개. 저는 족발. 저는 룸스프레이요. 박수. 다들 획득한 거 만족하나요? 소리 이거 가지고 잘 살 수 있겠어? 근데 얘들아 근데 얘들아 우리 오늘 복숭아 획득한 거 우리 못 먹었잖아. 다 드셨던데? 아니. 오늘 너무 감사한 하루였고 감사하게 잠에 들겠습니다. 여러분 감사합니까? 감사링. 검소링 어디서 배웠어? 자 취침하겠습니다. 소등!
아야 라면 끓이는 소리 좀 꺼라. 아우. 다른 것만 틀어주면 안 돼? 다른 거? 야 이걸로 가자. 야 이걸로 가자. 잠깐만 너 이건 진짜 좋은데? 형 손에서 고기 냄새 나요. 아, 한국楽しかったな。みんなおやすみ。おやすみ。おやすみ。 한국은 낭만이다. 가족이다. 정이다. 자연이다. 따봉이다. 산이다. 산이 너무 많아요. 자연 속에서 내추럴한 매력을 좀 더 깊게 느낄 수 있어서 굉장히 좋았고요. 간만에 낭만을 즐겨보는 것 같아요. 이 시끄러운 도시 속에만 있다가 이런 곳으로 들어오니까 아주 좋습니다. 그냥 고기도 구워 먹고 어르신분들도 만나서 재롱도 좀 피워보고 할머니 집에 놀러 간 기분 그런 기분을 좀 느꼈던 것 같습니다. 고기나 그런 거 나눠주는 거는 사실 쉬운 건 아니어서 그렇게 착하게 해주는 거 보니까 한국 분은 되게 착하다고 느꼈어요. 일단 개인적으로 자연을 그렇게 좋아하지 재밌는 일도 많이 한 것 같아요. 평소에 해보지 못할 만한 일들을 좀 오늘 많이 한 것 같아서 의미 있는 추억인 것 같습니다. 아무래도 제가 이렇게 자연 속에 생활하다 보니까 사람들을 이렇게 많이 만날 일이 없는데 젊은 5명의 이 에너지 넘치는 친구들이 와줘서 저도 좀 기운을 많이 받은 것 같습니다. 우리 집에 놀러 와주셔서 너무너무 감사드리고 다음엔 놀러 오지 마시고 좋은 추억 만들었고 가셨길 좋은 추억 만들고 가셨길 바라겠습니다. 기회 되면 또 뵙겠습니다. 자, 난 된장찌개 끓이러 라면도 같이 끓여? 하루 종일 검이랑 벌이 다 붙는다 이제. 너는 이제 시청자의 징벌을 받을 것이야. 이거 라면 좀 같이 들고 와봐. 나? 아, 우리 장작해 볼까? Let's go Minecraft. 장작.